ओम शांति, ओम शांति, ओम शांति। ई रोजु चाला विशेषमैनटुवंटि रोजु। ई रोजु मनं इक्कड अंदरं कूडा ट्रांस्पोर्ट अंड ट्रावेल विंग तरपुन मनं निर्वर्तिस्तुन्नटुवंटि सुरक्षित भारत रोड सेफ्टी మోటార్ సైకిల్ బైక్ ర్యాలీ ఈ ప్రోగ్రానికి మనం అందరం కూడా సీతమ్మ దారి నుండి స్టార్ట్ చేసి రైల్వే న్యూ కాలనీ వరకు ఈ ప్రోగ్రామాన్ని ఏదైతే మనం కండక్ట్ చేస్తే ఇక్కడికి చేరుకున్నామో అయితే మీ అందరికీ కూడా స్వాగతం సుస్వాగతం. అయితే ఈ ప్రోగ్రాంకి ఈ కార్యక్రమానికి ముఖ్యమైనటువంటి అతిథిగా విచ్చేసినటువంటి శ్రీ అనూప్ కుమార్ సత్పతిజీ గారు డియరం వాల్టేర్ డివిజన్ తరపున విచ్చేసినటువంటి సార్కి కోటి కోటి స్వాగతం సుస్వాగతం. అలానే సూపరింటెండింగ్ ఇంజనీర్ ఆఫ్ డిపార్ట్మెంట్ ఆర్ఎండ్బి రోడ్స్ అండ్ బిల్డింగ్ డిపార్ట్మెంట్ నుండి విచ్చేసినటువంటి శ్రీ జాన్ సుధాకర్ గారికి కూడా స్వాగతం సుస్వాగతం. రైల్వే న్యూ కాలనీ సెంటర్ అలానే ఈ న్యూ కాలనీ సెంటర్ అండర్లో వచ్చినటువంటి బ్రాంచెస్ అన్నిటికీ కూడా రీజనల్ ఇన్ఛార్జ్ అయినటువంటి రాజయోగిని శశికళ సిస్టర్ గారికి కూడా స్వాగతం సుస్వాగతం. ఈ రైల్వే న్యూ కాలనీ బ్రాంచెస్ అండ్ అలాగే ఈ న్యూ కాలనీ అండర్ ఉన్నటువంటి బ్రాంచెస్ అన్నిటికీ కూడా ఫౌండర్ అయినటువంటి రాజయోగి బ్రహ్మ కుమార్ నారాయణ అన్నయ్య గారికి కూడా స్వాగతం సుస్వాగతం. ఇప్పుడు ఈ కార్యక్రమాన్ని శశాకి గారు దాని తర్వాత కండక్ట్ చేస్తారు. ఓం శాంతి. ఆజ్ జో హమ్ మేరా భారత్ సురక్షిత్ భారత్ యే జో ప్రోజెక్ట్ కార్యక్రమ్ కియా तो इसमें इस क्लोजिंग सेरेमनी में हमारे बीच पहले पहले वो परमपिता परमात्मा सर्वशक्तिमान जो हमारे पीछे रह के हमें चला रहे हैं करा रहे हैं आज भी ये कार्यक्रम कराया उनको हम तहे दिल से कोटि कोटि नमस् सुमांजलि अर्पित करते हुए और आज हमारे बीच हमें खुश करने के लिए इतना बिजी शेड्यूल मैं जानती हूँ हमें कुछ करने के लिए हम ऐसा ही बुलाने के मतलब कम समय में हमारा बुलावा मिला और तुरंत हाँ करके भगवान की सेवा समझ करके अपनी बिजी शेड्यूल से भी टाइम निकाल के हमारे बीच पहुँचे हमारे देवी भ्राता अनूप कुमार सत्पथि जी DRM Waltair Division उनका हम तहे दिल से अभिनंदन करते हैं
Superintending Engineer R&B Department, John Sudhakar Bhai Ji, unka bhi hum abhinandan karte hain hamari sansa ki taraf se. और आज हमने जो कार्यक्रम किया प्रजापिता ब्रह्मा कुमारिस ईश्वरी विश्वविद्यालय के अंतर्गत 19 वर्गों में सेवाएं चल रहे 19 विंग्स में डिवाइड करके, जैसे कि आज हम ट्रांसपोर्ट एंड ट्रेवल विंग की तरफ से कार्यक्रम किया, इसी समय में तेलंगाना में रूरल डेवलपमेंट विंग की तरफ से कैंपेन चल रहे हैं, और इसी दिनों में दिल्ली हरियाणा यूपी उस जगह एडमिनिस्ट्रेशन विंग के कार्यक्रम चल रहे, कैंपेन चल रहे हैं. तो ये सारे कार्यक्रम आजादी का अमृत महोत्सव जो मना रहे हैं हम इस साल में, उसमें अंतर्गत 19 विंग्स से ब्रह्मा कुमारिस इंस्टीट्यूशन का सारे नेशनल वाइड प्रोग्राम्स चल रहे हैं. हम भी पिछले मार्च मंथ से लेके अभी तक, जैसे कि 3 मास रूरल डेवलपमेंट विंग की चला और सितंबर मास में शिपिंग एविएशन टूरिज्म विंग की सेवाएं हमने यहां से साइकिल रैलीस निकाला, और इस मास में हम ट्रांसपोर्ट एंड ट्रेवल विंग की तरफ से रोड सेफ्टी की, सुरक्षित भारत हमारा बननी चाहिए, स्वर्णिम भारत बनने से पहले सुरक्षित भारत हो, इस एम लेकर, इस एम से ट्रांसपोर्ट विंग की तरफ से हम बाइक रैलीस कंडक्ट कर रहे हैं इस मास में. तो रोड सेफ्टी का तो हर एक को मालूम है और गवर्नमेंट भी बता रही है और फाइन लगा कर भी कंट्रोल कर रहे हैं, लेकिन हम जो लोगों के बीच बताते हैं अपनी मन को एकाग्र रखना, ये सब भी हम बताते हुए भी, जैसे कि ट्रक ड्राइवर्स के लिए क्लास कराने के लिए हमें बुलाते हैं, और कहाँ कहाँ ऐसे जैसे DTC ट्रांसपोर्ट कमिश्नर जो हैं उनकी सभाओं में, जैसे कि ACP से हम मिले इस प्रोग्राम की रूपरेखा, उनसे राय सलाह लेने के लिए, तो उन्होंने भी कुछ बातें हमें बताया. आप लोगों के बीच जाके मैसेज देना, तो हमने बोला आप बोलेंगे, आपसे तो हम ज्यादा नहीं बता सकते लोगों को. तो ACP जी यही बोला कि हम जो बोलने की तरीका होता है थोड़ा लोगों को वो लगता नहीं है, लेकिन आप बोलते हैं तो सुनते हैं लोग, क्योंकि हम जो सब्जेक्ट लेते, एक तो मन की एकाग्र करके चलो, गाड़ी चलाते समय परमात्मा को याद करके यात्रा शुरू करो, और अंत में घर में पहुंच के परमात्मा की धन्यवाद करो, और परिवार के आपके कितना जरूरत है, परिवार कितना इंतजार करते हैं आपके लिए, आपके जान कितना इंपॉर्टेंट है, अमूल्य है, वो हम रियलाइज कराते हैं. और शरीर भी एक गाड़ी है, इसके इंजन को ठीक से चलाने के लिए अच्छी खाना खाओ, अच्छे डाइट पालन करो, और व्यसन से मुक्त रहो. और हम अंत में यही पूछते उनसे, हम किसी के पास भी क्लास कराने जाते तो पाई भी हम फीस वीज नहीं लेते हैं, आप सबको मालूम है. तो हमें फीस यही चाहिए, आज कोई ना कोई व्यसन हमको आप दे दो, ऐसा हम एक एक से इंटरेक्ट होके पूछते हैं, हंसते भी है वो और थोड़ा सोचते भी है, और अंत में फीडबैक देते हैं कि हमारी माँ भी इतना हमें समझाए नहीं होगा, हमारे मैनेजर्स ये सभी हमें बताते हैं, लेकिन हम एक कान से सुन के दूसरे कान से छोड़ देते हैं. लेकिन आप जब आके हमें मैसेज दिया, हमारे मन को लग रहे हैं हम जरूर करेंगे, ऐसे मना 100 मेंबर्स सुनना तो उसमें से 20-25 तो ऐसा रिलीज करते हैं, अपना फीडबैक देते हैं. इसलिए कंटिन्यूस ट्रांसपोर्ट ट्रेवल विंग से भी हमारी सिटी में ऐसा कुछ ड्राइवर्स के बीच में जाना, क्लासेस कराना, गवर्नमेंट की तरफ से भी हमको बुलाते, कंपनीज की तरफ से भी, और स्कूल कॉलेजेस में भी हमने कुछ क्विज कॉम्पिटिशन भी रखा रोड सेफ्टी के ऊपर. तो ये तो चल रहा, लेकिन इस साल में गवर्नमेंट की तरफ से कैंपेन्स और रैलीस निकालने के लिए हमें डायरेक्शन दिया गया आजादी की अमृत महोत्सव में. इसलिए आज ये रैली सीता मादारा ब्रह्म कुमारिस ब्रांच में शुरू करके अभी रेलवे न्यूकॉलोनी ब्रांच में इसके एंडिंग कर रहे हैं. तो इसमें जो पार्टिसिपेट किया है स्टील प्लांट के एम्प्लॉयज हैं, और रेलवे एम्प्लॉयज भी हैं, सॉफ्टवेयर इंजीनियर्स भी हैं,
business people bhi hain, army, navy, ex-army, ex-navy bhi hain, aur doctors bhi hain, kuch aisa doctors mein hi psychologist, aisa kuch tarah tarah ki department se bhaag liya aaj is seva mein. सब अपना मूल्य समय शुरू से अभी तक देखकर इसलिए हमने सोचा आप आके थोड़ा इनको ब्लेसिंग्स भी देंगे सर्टिफिकेट आपके हाथ से देंगे करके हमने बहुत समय से हम सोच रहे थे आप हमारे आश्रम में कदम रखे ऐसा मौका मिले इसलिए आपको हमने निमंत्रण दिया परमात्मा की तरफ से आप आइए इसका तो हम बहुत बहुत तहे दिल से धन्यवाद देते हैं और आगे कार्यक्रम चलेगा अभी इपड़ो श्री अनुप कुमार सत्पति जी गारु तम ओक अमूल्यमैनटुवंटि आशीर्वचना विनिपिंचवाल्सिनदिगा कोर्चुन्नामु सर आप आपका अमूल्य आशीर्वचन इनके लिए थोड़े से ठीक है ठीक है रेस्पेक्टेड गेस्ट्स ऑन द डायस एंड brothers and sisters of prajapita brahma kumari aishwarya vidyalay and the brave hearts who have participated in the motorcycle rally aaj ka jo theme hai indeed it is an extremely admirable theme road safety ki baat hum log karte hain main to usko railway mein travelling safety ke sath jod ke dekhta hu मैं सेफ्टी को रोड और रेल में अलग अलग नहीं देखता हूं मैं जीवन की सेफ्टी की बात करता हूं मैं जहां भी जाता हूं वाल्टेयर डिवीजन भारतवर्ष में एक बहुत रेयर डिविजन्स में है जहां वी हैव लॉन्च ड्राइव्स टू सेव लाइफ वी डोंट वांट एनीबडी डाइंग ऑन द रोड्स वी डोंट वांट एनीबडी डाइंग ऑन आवर ट्रैक्स वी डोंट वांट आवर पीपल आवर सिटीजन्स डाइंग व्हाइल बोर्डिंग ट्रेन्स और डिबोर्डिंग ट्रेन्स किसी को भी मौत नहीं होना चाहिए अनटाइमली डेथ शुड ऑलवेज बी टाइमली एट ए राइट एज देयर इज अ टाइम फॉर डेथ एंड देयर शुड बी अ रीजन फॉर डेथ एंड फैमिली मस्ट रियलाइज दैट दैट मैन हैज डन हिज ड्यूटी फॉर सोसाइटी बिफोर ही लीव्स दिस वर्ल्ड सो डेथ शुड नॉट बी एक्सीडेंटल डेथ शुड नॉट बी ऑन द रोड्स एंड रेलवे ट्रैक्स बट आई मस्ट एडमायर यू आपने इतना अच्छा मैं कभी किसी स्पिरिचुअल ऑर्गेनाइजेशन को रोड सेफ्टी के बारे में बात करते कभी नहीं देखा मैं आप लोगों को बहुत धन्यवाद देता हूं मेरे दिल के गहराइयों से एंड मैं यहां जो ब्रदर्स एंड सिस्टर्स अवेलेबल हैं मैं आपसे सही में बहुत सिंसियरली निवेदन कर रहा हूं कि ये जो मैसेज है काइंडली ये मैसेज बच्चों तक पहुंचाए इससे पहले मेरा जहां पोस्टिंग था देयर इज अ सिटी कॉल्ड नागपुर एंड आई वॉज डीपली इन लव विद दैट सिटी नागपुर तो नागपुर में नागपुर इज नोन फॉर वेरी वाइड रोड्स इन दोज रोड्स पर्टिकुलर इन द सिविल लाइन्स एरिया में जहां रहता था बच्चे शाम के टाइम में मोटरसाइकिल चलाते हैं मोटरसाइकिल रेस करते हैं एंड एवरी ईयर यू कम अक्रॉस न्यूज दैट यंग बॉयज बिकॉज ऑफ दिस रोड रेस दे मीट विथ एन एक्सीडेंट मीट विथ एक्सीडेंट्स एंड दे डाई आजकल बहुत पावरफुल बाइक्स आ गया है पावरफुल कार्स आ गए हैं Every year you hear this kind of news. So many times during my stay, my long stay at Nagpur, with the help of state government, with the help of state police department, traffic department, with other railway officers and employees, with Lions Club and with Rotary Club, with other various clubs, हम लोग बहुत बार किए हैं लोगों में ये awareness पैदा करने के लिए कि it is not a good thing to die under such circumstances. माँ बाप का भी रिस्पॉन्सिबिलिटी होता है कि बच्चे को बताना कि मोटरसाइकिल और कार और एनी वाहन एनी ट्रांसपोर्ट व्हीकल इज फॉर ट्रांसपोर्टिंग अस फॉर आवर कन्वीनियंस इट इज नॉट फॉर टेकिंग आवर लाइव्स इट्स डेफिनेटली नॉट ए गुड आइडिया फॉर आवर यंग मैन टू डाई ऑन द रोड्स देयरफॉर आई अगेन On behalf of Waltair Division and as a citizen of this country, and now
एज ए रेसिडेंट ऑफ दिस ब्यूटिफुल सिटी ऑफ डेस्टिनी, मैं आप लोगों को बहुत धन्यवाद देता हूँ कि आप लोग इतना बढ़िया एक प्रोग्राम किए हैं. एंड आई एम श्योर दिस मैसेज ऑफ सेफ्टी ऑन रोड्स विल सर्टेनली ट्रेवल फार एंड वाइड, एंड आवर चिल्ड्रेन, आवर यूथ, आवर पीपल विल टेक लेसन्स फ्रॉम इट. We'll combine as a group of citizens, we'll combine as people of this country to minimize and eliminate ultimately death on roads, death on tracks. मैं आप सबसे फिर भी निवेदन करूंगा कि रेलवे का फाटक जब क्रॉस करते हैं सब लोग, प्लीज उनको भी बताइए. When the railway level crossing is closed, these days trains are having great speed and trains are not having sound. So it is not a good idea to force that gate man to open the gate or to somehow bypass the gate. Go under the gate barrier and then get killed. It's not good. When trains are running, we should not get down unless the train has stopped. We should not try to get up into the train when the train is moving. We should not be traveling on trains sitting on the footboards. These are also bad ideas. Aapko vishwas nahi hoga. Bharatvarsh mein, I'm sorry, main road safety se thoda rail safety mein chala gaya. Bharatvarsh mein railway accident mein daily बहुत कम लोगों का डेथ होता है. वी हैव वन ऑफ द फाइनेस्ट एवरेजेस इन द वर्ल्ड. भारतवर्ष में ट्रेन एक्सीडेंट में साल में बहुत कम लोग, एवरेज में 50-60 लोग मैक्सिमम डेथ होता है एवरेज एवरी ईयर. बट इन द सेम कंट्री ट्रेस पासिंग के कारण, ट्रेन से फॉलिंग डाउन के कारण, अनसेफ ट्रेवल के कारण एवरी डे फ्यू थाउजेंड पीपल, हाउ मेनी few thousand people die every day. In our division itself, daily 3-4 persons die because of trespassing. Some people use our railway tracks as open air lavatories. Aajkal trains ka speed bahut badha hai. If you use that as open air lavatories, there are chances that you will get run over. So chaliye hum charon taraf sab ke paas ye message leke jaye ki death is not welcome. Death must be fought. Death must be avoided. थैंक यू वेरी मच. गॉड ब्लेस यू. भगवान के पास मेरा प्रार्थना है आप लोग सक्सेसफुल हो और आपका ये मैसेज सब तक पहुंचे. बहुत बहुत धन्यवाद. थैंक यू. थैंक यू सर. इट इज सो हैप्पी. आई एम ऑल्सो द थैंक्स फॉर योर गिविंग वैल्यूबल सजेशन सर. हो सकता है तो हम जरूर करेंगे, जो भी मिलेगा उनको ये सजेशन देंगे. हमारे तरफ से बहुत कोशिश करेंगे. इतना अच्छे संदेश देने के लिए, सजेशन देने के लिए भाई जी को बहुत बहुत धन्यवाद है. इंत वैल्युबल टाइम तीसुकोनी मन कोसम तन टाइम स्पेंड चेसुकोनी इंत मंचि सजेशन इच्चिनटुवंटि अन्नय्य गारिकि ईश्वरी चिरकानिकि निच्चि सन्मानिद्दाम. తర్వాత ముందుగా జాన్ సుధాకర్ గారు కూడా తమ యొక్క అమూల్యమైనటువంటి ఆశీర్వచనాలు ఇవ్వాల్సిందిగా కోరుచున్నాము. రెస్పెక్టెడ్ డిఆర్ఎం గారు, డయాస్ ఉన్నటువంటి బ్రదర్స్ అండ్ సిస్టర్స్, ఇంకా వచ్చిన వాళ్ళందరికీ కూడా నా హృదయపూర్వక వందనాలు. నా పేరు జాన్ సుధాకర్, నేను సూపర్ ఇంజనీరింగ్ ఆర్ఎన్బీగా పనిచేస్తున్నాను. మరి ఈరోజు ఉన్న టాపిక్ రోడ్ సేఫ్టీ అనేది చాలా ఇంపార్టెంట్, చాలా అత్యవసరమైన టాపిక్. ఇదిరుదు ఎందుకంటే మేము డిపార్ట్మెంట్లో అబ్జర్వ్ చేస్తున్న విషయం ఏంటంటే చాలామంది, ఎక్కువ మంది అంటే మన దేశంలో మిగతా ప్రమాదాల కన్నా లేకపోతే వ్యాధుల కన్నా చనిపోయేవారి కన్నా రోడ్డు ప్రమాదాలు చనిపోయేవారు చాలా ఎక్కువ మంది ఉన్నారు. ఇప్పుడు యుద్ధంలో ఒక కంట్రీలో మ్యాక్సిమం ఇప్పుడు మనకి రష్యా వారు జరుగుతుంది, అక్కడ కూడా ఇంతమంది చనిపోరు ఒక నెలలో. కానీ మన దేశంలో జరిగేది కానీ మన రాష్ట్రంలో జరిగే సుమారుగా మనకి 130,000 మంది చనిపోతున్నారు ప్రతి సంవత్సరం.
లక్ష ఇందాక చెప్పారు కదా 440,000 సంవత్సరానికి 130,000 130,000 పీపుల్ ఆర్ డైయింగ్ ఆన్ ద రోడ్స్ అంటే 3.5 lakhs యాక్సిడెంట్స్ జరుగుతున్నాయి చనిపోయే వాళ్ళు 130,000 ఇంజురీ అయిన వాళ్ళు 3 lakhs ఉంటున్నారు సో డబుల్ ద రేట్ ఉంటున్నారు సో దీనివల్ల మనకి ఎంతో ఇది అవుతుంది మోర్ ఓవర్ చనిపోయే పీపుల్ కూడా 18 to 30 years గ్రూప్ వాళ్ళు 40% ఉన్నారు సో అది ఇంకా లాస్ అనమాట ఇప్పుడు ఒక యంగ్ జనరేషన్ ఇప్పుడు ఫ్యామిలీలో ఉన్న 1 or 2 persons చనిపోవడం అనేది అది ఎంతో బాధాకరమైన విషయం పేరెంట్స్కి అసలు ఊహించలేనిది ఎవరైనా ఒక వ్యాధి వచ్చో చనిపోతే వాళ్ళకు టైం అని ఉంటుంది ఒక 10 days ఉంటే చనిపోతారు ఇంకా ఇంకొక ప్రాబ్లం ఏంటంటే ఎవరైతే ఇంజురీ అవుతున్నారో వాడు లైఫ్ లాంగ్ సఫర్ అవుతున్నారు ఇప్పుడు ఎవరైతే 3 lakhs పీపుల్ ఉన్నారో ఆ 3 lakhs పీపుల్ అది ఇక వాళ్ళు మరణం పర్యంత వరకు కూడా చాలామంది ఇబ్బంది అవుతున్నారు అంటే ఏదైనా ఒక అవయవం కోల్పోవటం కానీ ఒక ఇదే అవ్వటం కానీ జరుగుతుంది సో ఇది దీని ఇండైరెక్ట్గా ఒక 5% మన జీడిపి గ్రోత్ని కూడా దెబ్బతీసే ఇదిగా ఉందన్నమాట మోర్ ఓవర్ ఇంకేంటంటే ఎక్కువ మంది చనిపోయేది కూడా మన ఇండియాలోనే మన వరల్డ్ వైడ్గా చూసుకుంటే పాపులేషన్లో ఎక్కువ యాక్సిడెంట్స్ కూడా ఇండియాలోనే జరుగుతుంది ఎందుకంటే మనకి ఉన్నది మిక్స్డ్ ట్రాఫిక్ కండిషన్స్ మెయిన్ థింగ్ ఏంటంటే చాలా మీరు కొన్ని కంట్రీస్ చూస్తుంటే ఒక రోడ్డు మీద ఒక రకమైన వెహికల్సే వెళ్తూ ఉంటాయి తర్వాత ఏంటంటే మనకి ఏంటంటే మనకి ఎడ్ల బండి దగ్గర నుంచి హై స్పీడ్ బెంజి కార్ వరకు అన్ని రకాల వాహనాలు మీరు చూస్తారు కొన్ని కంట్రీస్లో ఈ టైప్ ఆఫ్ వెహికల్స్ ఉండవు అలాగే రోడ్డు మీద చాలా కంట్రీస్లో రోడ్డు మీద నడవడానికి వీలుండదు మన దేశంలో పాదయాత్రలు చేస్తున్నారు కానీ చాలా దేశాల్లో పాదయాత్ర అలౌ చేయరు ఎందుకంటే రోడ్డు ఫుట్పాత్ ఉంటేనే ట్రావెల్ చేయాలి ఫుట్పాత్ లేకపోతే మీరు రోడ్డు మీద నడవకూడదు కానీ మన దేశంలో ఏంటంటే ఏ రోడ్డు మీద ఎవరైనా నడవచ్చు సో మెయిన్ థింగ్ ఏంటంటే మనకి మనకున్న కండిషన్స్ మనన్న దాన్ని బట్టి ఉండొచ్చు కానీ మెయిన్ థింగ్ మన ప్రాబ్లం ఏంటంటే హై స్పీడ్ అంటే యాక్చువల్గా మనకి ఉన్న ప్రపంచంలో ఎక్కడైనా సరే రోడ్స్ మీద మాక్సిమం స్పీడ్ వచ్చి 100 kmph 100 km/h ఎక్స్ప్రెస్ వేలు ఉంటే 120 ఎక్స్ప్రెస్ వే అంటే అహ్మదాబాద్ పూణే తర్వాత మనకి బాంబే పూణే ఈ కొన్ని రోజులే ఉన్నాయి వాటిలో మాత్రం 120 బట్ మీరు అబ్జర్వ్ చేస్తుంటారు ఎప్పుడైనా సరే యాక్సిడెంట్ జరిగినప్పుడు ఆ స్పీడోమీటర్ ఆ రీడింగ్ చూసినప్పుడే అది మోర్ దాన్ 140-160 దగ్గర ఉంటుంది అంటే ఫ్యాటల్ యాక్సిడెంట్ జరిగే చోట ఇప్పుడు మనకి 100 మన ఇప్పుడు సిటీ లిమిట్స్లో మీరు చూస్తుంటారు 60 to 80 వరకే ఉంటుంది మన స్పీడ్ బట్ చాలామంది అది వైలేట్ చేస్తున్నారు మీరు ఏ యాక్సిడెంట్ అయినా చూసుకోండి అది స్పీడ్ వైలేషనే మ్యాక్సిమం ఉంటుంది లేదంటే డ్రంక్ అండ్ డ్రైవ్ కండిషన్ కానీ ఇవన్నీ ఉంటాయి సో మన ముఖ్యంగా ఏంటంటే మన అందరికీ అన్నీ తెలుసు ఇందులో ఎవరైనా చెప్పనవసరం లేదు ఇక డ్రంక్ అండ్ డ్రైవ్ కూడా చాలా ఇంపార్టెంట్ ఫ్యాక్టర్ మన స్టేట్లో కానీ మన దేశంలో కానీ చాలామంది అది ఫస్ట్ ఆఫ్ ఆల్ అసలు డ్రింక్ చేయడమే తప్పు ఒకవేళ చేసిన అది రోడ్డు మీదకి వచ్చి వాళ్ళకు సంబంధం లేని వ్యక్తి మీద పడటం ఇంకొకసారి ఏంటంటే అతను సరిపోవడం కాకుండా ఎవరు అవతల వ్యక్తి చాలా ఇన్నోసెంట్ పర్సన్ చనిపోతున్నారు మన ఈ మధ్యన ఒకసారి హైదరాబాద్లో జరిగింది ఫ్లైఓవర్ నుంచి డ్రైవ్ చేసి కిందపాటి డ్రంక్ అండ్ డ్రైవ్లో ఒక స్టూడెంట్స్ వెళ్తున్నారంట కింద ఒక ఫ్యామిలీ చనిపోయింది వాళ్ళకి ఇన్నోసెంట్ పీపుల్ ఆర్ డైయింగ్ ఆన్ ద రోడ్స్ మెయిన్ థింగ్ సో అది అటువంటిది కూడా మనం అవాయిడ్ చేయాల్సి ఉంది ఈ బ్రహ్మకుమారి సమాజం వాళ్ళు ఈరోజు చేసిన ఇది చాలామంది ఏంటంటే మేడం ఇప్పుడు పోలీసులు చెప్తే ఎవరు అంటే అదొక భయంగా వింటారు మీరు చెప్పినప్పుడు ప్రేమగా చెప్తారు కానీ అది ఒక ఇంపాక్ట్ అనేది క్రియేట్ చేస్తుంది నేను ఇంకో అబ్జర్వ్ చేసింది ఏంటంటే చాలామంది హెల్మెట్ సైకిల్ మోటార్ సైకిల్ తగిలిచుకుని వెళ్తారు అంటే పోలీసు కనిపించగానే హెల్మెట్ పెట్టుకుంటారు పెట్టుకోవడంలో కూడా రన్నింగ్లో పెట్టుకుంటారు అది ఇంకా ఒక యాక్సిడెంట్ అవుతుంది సో పోలీసును చూసి హెల్మెట్ పెట్టుకునే స్టేజ్ నుంచి మన ఇంట్లో వాళ్ళ గురించి మనసు పెట్టుకునే స్టేజ్కి మనం ఎదిగితే అది అప్పుడు బాగుంటుంది ఆ విధంగా ఎదగాలి అదేంటంటే మీరు పోలీసు అనగానే వాళ్ళు ఎప్పుడు చలానా రాస్తారు లేకపోతే కొడతారు ఆ ఇంపాక్ట్లో ఉంటారు కానీ పబ్లిక్ని అంటే ప్రేమగా చెప్పేది ఇటువంటి వాలంటీర్ ఆర్గనైజేషన్స్ చేయగలరని అనుకుంటున్నాను సో అది అన్ని పనులు కూడా గవర్నమెంట్ చేయలేవు ఇటువంటి వాలంటీర్గా చేయడం వల్ల ఇంపాక్ట్ ఎక్కువ ఉంటుంది మన ప్రధానమంత్రి మోడీ గారు కూడా ఈ విషయంలో ఎక్కువ శ్రద్ధ తీసుకుంటున్నారు అదేవిధంగా కూడా మనం కూడా ప్రతిపక్షంలో కూడా మన బంధువులు ఇప్పుడు పేపర్ చదివినప్పుడు న్యూస్లో చదివినప్పుడు ఒక యాక్సిడెంట్ జరిగి 10 చనిపోయారు 6 చనిపోయారు అనగానే ఎవరో చనిపోయారు అనుకుంటారు అదే మన ఇంట్లో మన బంధువులు మన ఇంట్లో జరిగినప్పుడు మనం ఎలా ఫీల్ అవుతామో అది తెలుసుకుని ఆ విధంగా మన అందరినీ ఎంకరేజ్ చేయాలి ఇప్పుడు మన బంధువుల్లో కానీ ఎవరన్నా సరే సరిగ్గా డ్రైవ్ చేయకపోయినా హెల్మెట్ పెట్టుకోకపోయినా సీట్ బెల్ట్ పెట్టుకోవడం మనకు కార్లో ఏంటంటే సీట్ బెల్ట్ పెట్టుకోవడం ఇప్పుడు కార్లో 100% సీట్ బెల్ట్ 2-wheeler 100% హెల్మెట్ పెట్టుకుంటే 50% పైన తగ్గించుకోవచ్చు వితౌట్ నెక్స్ట్ డే నుంచే తగ్గిపోద్ది మన యాక్సిడెంట్స్ సో ఇంకొక ఏంటంటే యాక్సిడెంట్స్ అనగానే అదేదో అనుకోకుండా తగిన ప్రమాదం అనుకుంటారు కానీ యాక్సిడెంట్ అలా లేదు ఇప్పుడు ఎలా ఉందంటే అది వాళ్ళు డ్రైవ్ చేసే విధానం బట్టే మనకు తెలిసిపోతుంది కొంతమంది యంగ్స్టర్స్ ఒక 4-5 కలిపి ఇంట్లో చెప్పుకోకుండా వాళ్ళు ఎవరో వెహికల్ తీసేసుకుని హైర్ చేసేసుకుని వెళ్ళిపోవడం 10 ఎక్కడో చేయటం అది చూసిన తర్వాత వాళ్ళు ఆ ఊరు వెళ్ళే విషయం కూడా పేరెంట్స్ తెలియట్లేదు
పేరెంట్స్ కూడా తెలియట్లేదు. ఇప్పుడు చాలా ఈజీ అయిపోయింది, మొబైల్ యాప్ ఉంటే కూడా ఒక వెహికల్ ఎంగేజ్ చేసుకోవచ్చు. అందులో వచ్చిరండి డ్రైవింగ్ తో 16 to 18 ఇయర్స్ వాళ్ళు కూడా డ్రైవ్ చేసి నడిపోతున్నారు. సో యాజ్ అ ఎల్డర్స్ పేరెంట్స్ మీరు కూడా ఏంటంటే మీ చిల్డ్రన్ కానీ విత్ మీ బంధువుల్లో ఉన్న వాళ్ళని కానీ కొంచెం కంట్రోల్ ఉండమని చెప్పడం, అదేవిధంగా ఇటువంటి ఆర్గనైజేషన్కి డ్రైవ్ చేసి మెడిటేషన్ ద్వారా కానీ కొంత వాళ్ళు మానసిక ప్రశాంతత ఆ విధంగా ఉండి, కొంతమంది ఏంటంటే జాబ్ టెన్షన్ వల్ల ఫోన్లో మాట్లాడుతూ డ్రైవ్ చేస్తుంటారు, అది కూడా అవాయిడ్ చేయాలి. ఇప్పుడు మెయిన్ థింగ్ ఏంటంటే మనకి ఈ డ్రాబ్యాక్స్ దీంట్లో రోడ్ యాక్సిడెంట్స్ అన్నీ కూడా ఏదో ఇంజనీరింగ్ ఎన్ఫోర్స్మెంట్ ఎడ్యుకేషన్. ఇంజనీరింగ్ అంటే రోడ్డు కండిషన్స్ అని చూస్తాం, అలాగే రోడ్డు కండిషనే కాదు కొన్నిసార్లు వెహికల్ కండిషన్ కూడా ఉండాలి. కొన్నిసార్లు వెహికల్ టైర్ సరిగా లేకపోవటం, సడన్గా ఆగిపోవటం, ఇవిటిలో కూడా జరుగుతుంది, అది యాక్సిడెంట్ అంటారు. బట్ వేరాజ్ హై స్పీడు, నెగ్లిజెంట్ డ్రైవింగ్, రాంగ్ రూట్లో రావటం, అలాగే రోడ్ దగ్గర క్రాస్ చేయటం, ఇవన్నీ కూడా మన ఎన్ఫోర్స్మెంటు ల్యాక్ ఆఫ్ ఎడ్యుకేషన్ లేదని కాదు, బట్ సో ప్రాపర్గా అండర్స్టాండ్ చేసుకోకూడదు. సో ఈ ఏదైతే మీరు ఈరోజు టేకప్ చేసిన ఇష్యూ ఉందో చాలా ఇంపార్టెంట్ వాల్యుబుల్ మీరు చేశారు. దానికి ప్రభుత్వం అంటే అధికారులు అంటే యాజ్ ఎంప్లాయీగా మేము చేయలేకపోయినా మీరు ఎక్కువ చేస్తున్నారు, దాని గురించి ప్రత్యేకమైన ధన్యవాదాలు తెలియజేసుకుంటున్నాం. ఇటువంటి కార్యక్రమాలు మరిన్ని చేసి అట్లీస్ట్ ఈ రోజు జరిగిన ఇంపాక్ట్ వల్ల 10 మంది సేవ అయినా అది మనకి చాలా అది సంతోషకరమైన విషయం. అట్లాగే ఇటువంటి కార్యక్రమం రిపీట్గా చేస్తూ ఎక్కువ సార్లు ఎక్కువ మంది చెప్పాలని చెప్పి నాకు ఈ అవకాశం ఇచ్చిన ధన్యవాదాలు. థ్యాంక్ యూ. ఇంత చక్కగా వివరించినందుకు చాలా చాలా ధన్యవాదాలండి. ఇప్పుడు సార్కి కూడా ఈశ్వరీ చిరుకానికి నచ్చి సన్మానించాల్సిందిగా కోరుతున్నాను. ఇప్పుడు మీరు ఇంత చక్కగా ఈ కార్యక్రమాన్ని నిర్విఘ్నంగా చేసుకొని రోడ్ సేఫ్టీలో డ్రైవ్ చేసుకొని నిర్విఘ్నంగా ఇక్కడ అందరూ కూడా వచ్చి చేరుకున్నారు. అయితే ఇక్కడికి చేరుకున్నందుకు సందర్భంగా మీ అందరూ బాగా పార్టిసిపేట్ చేసిన సందర్భంగా మీకు శుభాకాంక్షలు చెప్తూ గులాబీ పువ్వు, అలాగే ఈ కార్యక్రమాన్ని ఇంత విజయవంతంగా సక్సెస్ చేసినందుకు సర్టిఫికెట్ సార్ దగ్గర ఎవరు తీసుకుంటారు? బిఆర్ఎం గారి దగ్గర సర్టిఫికెట్ తీసుకుంటారు. ఒకరు ఒకరు వచ్చి నేను చదువుతుంటాను వాళ్ళ పేర్లని, వాళ్ళు రావాలి. ఉమాకాంత్ గుప్తా, అరుణ్ దేవ్, కపిలాస్ సింగ్, ఒకళ్ళ తర్వాత ఒకళ్ళు నిలబడండి, ఆనంద్ సింగ్, బల్బీన్ వచ్చారు వచ్చారండి, బల్బీందర్ సింగ్, బల్బీందర్ అని రాశారు, కుమార్ రావు, రమణ అన్నయ్య, శ్రీకరణ్, సురేష్ కుమార్, సురేష్ కుమార్, గోవిందరాజులు, త్రినాథరావు, శివప్రసాద్ అన్నయ్య, మనోజ్ కుమార్, డాక్టర్ యశ్వంత్ అన్నయ్య, యోగేశ్వరరావు అన్నయ్య, అన్నాజీరావు అన్నయ్య,
శేఖర్ అన్నయ్య, శంభు అన్నయ్య, సత్యనారాయణ అన్నయ్య, ప్రసాద్ అన్నయ్య, ఎన్వివిఏఎల్ నరసింహం, పవన్ కుమార్ బాయ్, చంద్రమోహన్ అన్నయ్య, నూకురాజ్ అన్నయ్య, రామకృష్ణ అన్నయ్య, బి బి రామకృష్ణ, సూర్యనారాయణ బి, వినయ్ రామ్జీ, మిశ్రాబాయ్, చంద్ర, గౌతమ్ నాయుడు, గుణదీప్, గుణదీప్ అన్నయ్య, రవికాంత్ అన్నయ్య, నగేష్ అన్నయ్య, గౌతమ్ రాజు, రమేష్ అన్నయ్య, మురళి అన్నయ్య, రామకృష్ణ పోలీస్ శెట్టి, రాలేదండి, ఓం శాంతి. బహుత్ బహుత్ ధన్యవాద్ భాయ్జీ, మీకు కూడా చాలా చాలా థ్యాంక్స్ అండి ఈ ప్రోగ్రాంలో పూర్తిగా మాకు సహకరించినందుకు. ఒక 2 మినిట్స్ ఈ ప్రోగ్రాన్ని ఇంత చక్కగా నడిపించినటువంటి ఆ పరంపిత పరమాత్మని స్మృతి చేస్తూ ఈ ప్రోగ్రాంని క్లోజ్ చేసుకున్నాం. దీని తర్వాత ఒకసారి అందరు ఇక్కడికి వస్తే ఫోటో సెషన్ ఉంటుంది సార్తో. మరొకసారి అందరికి ఓం శాంతి సార్. విత్ యువర్ పర్మిషన్, బీయింగ్ ఏ రైల్వే మ్యాన్, టెల్ అబౌట్ సంథింగ్ యూ ఫర్ అబౌట్ యూ. ఐఎమ్ ఏ రైల్వే మ్యాన్ అండ్ వర్కింగ్ అండర్ సార్ అండర్ గైడ్ లైన్స్ అండ్ వీఆర్ నౌ ఎచింగ్ మోర్ టార్గెట్స్ అండ్ రీచింగ్ హైయర్ లెవెల్ అండ్ సార్ అండర్ సూపర్విజన్. Last, already we are almost and high standings in the Indian Railways under respected sir supervisor and guidelines.
And sir also very particular to safety, particularly safety mode. Sir, like you, sir, the Brahma Kumaris also today organized a wonderful program, sir. This also spread into the public, and they are also recognized and well enough to speak with us, sir, towards the rally, sir. This is a very good opportunity, sir, for your well-being here and your wonderful, wonderful speech. And we are all very encouraged. And once more, I thank you for your being here and your wonderful speech, sir. Thank you, sir. मुझे तुमने दाता बहुत कुछ दिया है, मुझे तुमने दाता बहुत कुछ दिया है, तेरा शुक्रिया है, मुझे तुमने दाता बहुत कुछ दिया है, तेरा शुक्रिया है, तेरा शुक्रिया है। ना मिलती अगर दी हुई दात तेरी तो क्या थी जमाने में औकात मेरी, तुम्ही ने तो जीने के काबिल किया है, तेरा शुक्रिया है, तेरा शुक्रिया है। मुझे तुमने दाता बहुत कुछ दिया। ఇప్పుడు అందరూ ముందుకు వస్తే, ఎవరెవరైతే ఇందులో పార్టిసిపేట్ చేశారో వాళ్ళు, బైక్ ర్యాలీలో పార్టిసిపేట్ చేసిన వాళ్ళందరూ వస్తే హాత్ పట్టు, మీ మీ సర్టిఫికేట్స్ ముందు ఇలా పట్టుకుంటే బాగుంటుంది. తొందరగా थोड़ा स्माइल प्लीज. इंजीनियर